밤은 표범이 활동하는 시간이다. 사슴들이 경계음을 내기 시작했다. 드디어 나타난 표범. 유령처럼 소리 없이 나타나 먹이를 뜯기 시작한다. 몸집이 큰 수컷 표범이다. 현재 야생에서 살고 있는 한국 표범은 겨우 120마리 정도. 그중 한 마리와 만난 것이다. 표범의 먹이는 새부터 토끼와 오소리, 사슴과 노루까지 가리지 않고 잡아먹는 맹수다. (1990년대에) 멸종 직전까지 갔던 표범. 지금은 조금이나마 회복된 상태지만 여전히 지구상에서 가장 희귀한 고양이과 동물이다. 이 지역보다 더 북쪽에서는 눈이 너무 많아 살 수 없다고 하니 아마도 표범에게 최고의 서식지는 한반도였을 것이다. 홍수에 쓰러진 나무가 다리처럼 놓인 걸 발견했을 때 우린 여기서 기다려야 한다는 걸 직감했다. 역시 표범을 만났다. 물을 싫어하는 표범에게 이 다리는 무척 유용했을 것이다. 물 한 방울 묻히지 않고 강을 건넌 표범의 여유. 우리는 잠시 그를 정면으로 마주하게 됐다. 하지만 낌새를 챘는지 이내 사라져버린 표범. 우리는 뒤를 따라가 보았다. 주변이 탁 트인 전망 좋은 언덕. 표범이 좋아할 만한 장소다. 예상대로 표범의 언덕이었다. 아래를 내려다보며 먹잇감을 찾거나 경쟁자가 있는지 살피기에도 적당한 곳이다. 가다 말고 자리를 잡고 웅크리는 표범. 표범의 울음. 수컷이 지금 암컷을 부르고 있는 것이다.
겨울은 표범의 번식기. 번식에 성공하면 이듬해 봄 2~3마리의 새끼를 낳는다. 그러기 위해서 수컷은 지금 한창 바쁘다. 수시로 언덕에 찾아와 암컷의 흔적을 찾고 부지런히 자신의 채취도 남긴다. 겨울이 깊어졌을 때 다시 표범의 땅을 찾았다. 겨울은 야생이 가장 잘 드러나는 계절. 동물들의 몸을 가리는 나뭇잎은 다 떨어졌고 눈 위에는 반드시 흔적이 남게 된다. 지금은 표범의 땅을 가장 선명하게 느낄 수 있는 계절이다. 사슴들의 경계음 소리, 조심스러우면서도 재빠르게 움직인다. 범의 땅에서 살아남으려면 매 순간 긴장해야 한다. 이 땅의 최고 포식자, 호랑이. 현재는 개체수가 조금씩 늘어나 500마리 정도로 추정된다. 9종의 호랑이 아종 중에서도 몸집이 가장 거대하다. 일어섰을 때 키가 2m가 훌쩍 넘는 거구다. 호랑이는 다 자란 후엔 홀로 살아가는 고독한 동물이다. 자신이 다니는 통로 곳곳에 채취를 잔뜩 묻히고 발톱 자국도 남겨둔다. 자신의 존재를 알리는 것이다. 표범의 언덕. 수컷은 아직도 암컷을 만나지 못한 모양이다. 아예 드러누워 표시를 남길 작정. 눈을 뒤집어 놓으면
한눈에 알아볼 수 있을 테니 말이다. 드디어 암놈이 찾아왔다. 수컷이 남긴 흔적을 확인하는 듯한 모습. 어쩌면 곧 둘의 만남이 이뤄질 수도 있겠다. 강은 완전히 얼어붙었다. 영하 20도로 떨어진 혹한의 표범의 땅. 동물들도 하루하루를 힘겹게 견뎌야 하는 날들이다. 호랑이 2마리가 함께 나타났다. 보통은 단독 생활을 하는데 이상한 일이다. 게다가 한 마리는 한쪽 눈을 잃은 상태. 짝짓기 하는 암수는 아닌 것 같은데 특이하게도 둘은 함께 다니고 있었다. 어떤 사연이 있는 건지 야생의 일들을 우린 알 수가 없었다. 백년 전 범의 나라로 불렸던 한반도. 그러나 범은 확연히 줄어들었고 결정적으로 일제의 무차별 사냥이 시작됐죠. 해로운 짐승을 없앤다는 해수 구제 정책으로 호랑이 97마리, 표범은 624마리가 사라졌고 얼마 후 멸종에 이릅니다. 호랑이가 잡혔다는 마지막 기록은 1924년 횡성의 어느 산에서였습니다. 표범은 좀 더 오래 버텼는데요. 1970년 마산에서 잡힌 표범이 마지막 기록입니다. 하지만 우리가 알지 못했을 뿐 그 후로도 극소수의 범이 생존해 있다 사라졌을 겁니다. 표범의 땅에 다시 봄이 왔다. 얼어붙었던 강은 힘차게 흐르기 시작했다. 동물들의 움직임도 한결 활발해지는 무렵이다. 표범은 지금 놀라운 능력을 보여주는 중이다.
그는 은신술의 귀재다. 우리는 조심스럽게 기대하게 된다. 이들이 생존하는 한 언젠가 한반도에도 범이 돌아오지 않을까? 어둠 속에서 마주친 또 다른 호랑이. 호랑이는 온 산을 향해 자신의 존재를 알리기 시작했다.